ভালো লাগছে, এমন ভিডিও একটু আর হইছে রে, যে সুন্দর করে দেখিলে। আর কথা আর নিকো সাইজ। আজকে ভালো লাগলো রে, সপ্তাহ শুক্রবার আইজ। ও ভিডিও ভাইরাল হইছে, দেখলাই। এটা। না রে বেটা, আইজ ভিডিও একটু যে ভাইরাল হইছে, ওই দিয়া, যে সুন্দর লাগে রে। হাসাও। ওই, ঠিক আছে, ঠিক আছে। ওই, তোমরা কাম কাজ নাই, মানে, অন্য উপরে লেগে লাগে, চিন্তা বুঝলে না। সপ্তাহ পুরার মতো পয়সা, পয়সা কই, পয়সা কই যায়? কাম কিতা করছো আজকে? আরে, কাম কিতা করছো আমার দেখো তো। তোমরা ওর বাদেও তোমরা তো খালি মোবাইল টিপান দেখি আর কিচ্ছু নাই। কাম কুনতা নাই। ওই, সারাদিন তো কাম করি, যেবলা মোবাইল আতো এক জোড়া লইও, এতো তুমি আইও। আমি কিচ্ছু বুঝলাম না বা, তোমরা কিতা কাম শুরু করছো বা? বিয়া লওয়ার বাদে মানে কাম কুনতা দেখায় না, বিয়া নেওয়ার বাদে তোমরা লড়া ওরা, তোমরা কিতা কথা? তোমরা তো মানে বই বই আজির লই যাবে, আমি তো বিয়ার মাস পুরার বাদে তোমরা কইবে আমার অতদিন কাম হইছে। আচ্ছা, ঠিক আছে, কাম অল্প রইছে, আমি শেষ করিয়া দিই, আর আজকে বাজারর পয়সা দেবো। না, না, আজকে পয়সা পাওয়া হইতো না। হ্যাঁ? আজকে পয়সা কোনো লাইন নাই। এখন আমি খাইলে কইলা দিবা, আইজও কই দিবা। আজকে পয়সা কোনো লাইন না, গুছা করে না তোমরা। তোমরা বাদর হাফতাত নাও। আজকে কামও কিচ্ছু নাই, এই হাফতাত কাম কিতা হইছে আমি তোমরার পয়সা দিতাম। দেখ তো রে ভালো কাম এটা। তুমি আরো মাছ খাইলিও। হ্যাঁ? মাছ আরো খাইলিও। কই যারা কিন্তু তোমরা? কাম ছাড়িয়া।